B형 간염은 재채기, 기침으로 전염될 수 있다. 정답은요? 안 되죠. 네. B형 간염이나 C형 간염은 반드시 오염된 혈액이나 체액이 제 몸을 뚫고 들어와야, 어디를 통해서요? 피부나 점막을 통해서 뚫고 들어올 때 발생할 수가 있고, 성접촉을 통해서도 일어날 수도 있지. 일상생활에서 일어날 수 있는 뭐 재채기, 같이 식사하기, 비누를 같이 쓴다, 수건을 같이 공유한다, 봉어하기, 악수하기 등등의 행위를 통해서는 전염이 되지 않습니다.